tell me that I'm never gonna make it. They want me to do something that could make sense. They hate when I keep dreaming I'll be famous, but I don't give a fuck, I'ma keep chasing. I got all this potential that's deep inside of me, but they hate when you're successful cause they try to be. They sit there being judgmental because you're trying things, and they just want you to settle and do the right thing. So get a good job, don't slack off. Wake up every morning, make a good impression on your boss. Don't do anything that I wouldn't do, and when you're making money, make sure you don't spend it too soon. Fuck that, I'll do what I wanna do. I got a different path from everyone, and that includes you. Who are you to tell me how to live life? In these times it feels like nobody is right, yeah. So I'ma figure out what else we succeed, and then invest all of my time into that and proceed. I need whatever the hell could make me happy, and I don't think you have a clue what could that be. They tell me that I'm never gonna make it. They want me to do something that could make sense. They hate when I keep dreaming I'll be famous, but I don't give a fuck, I'ma keep chasing. They tell me that I'm never gonna make it. They want me to do something that can make sense. They hate when I keep dreaming I'll be famous, but I don't give a fuck, I'ma keep chasing. I think this life could be special if I get rid of the devils. They think that I am a rebel, I think they want me to settle. There's nobody on my level. They think that work is too stressful, I think that work is essential. The grind is all in your mental. హలో చాలమ్మా చాలు. బిర్యానీ పొట్లాలన్నీ రెడీ చేసి పెట్టాను, తినేసి వెళ్ళండి. థ్యాంక్ యూ. చేయి దింపు. సౌండ్ ఆఫ్ ఏటీఎంకి సౌండ్ సరిపోవట్లేదు. గట్టిగా ఒకసారి సౌండ్తో చప్పట్లు కొడితే మంచి ఎనర్జీతో మేము మొదలు పెట్టేస్తాం మా ఇన్వెస్టిగేషన్స్ని. దాసి, ఏ దాసి. మేడం మేడం వస్తున్నా. టీ చెప్పు దాసి. చెప్తా. ఏంటి చెప్తా ఎప్పుడు చెప్తావు? టీ మేడం. టీ రెడీగా పెట్టుకోవాలని తెలియదా? మేడం తాగండి. ఆగు. ఈరోజు సౌండ్ ఆఫ్ ఏటీఎం మనం మొదలు పెట్టాలి అంటే మేడం సౌండ్ గట్టిగా వినపడాలి. అందరూ సంక్రాంతి పండగకి ఊర్లంతా తిరిగేసి హాయిగా ఎంజాయ్ చేసి కుటుంబ సభ్యులందరినీ కలిసేసి వచ్చేసారు. బాగున్నారు చూసావా? భలే ఉన్నారు. వెళ్ళిన వాళ్ళు ఒక 4-5 కేజీలు పెరిగేసి వచ్చినట్టుగా కనిపిస్తున్నారు నాకు. అయితే ఈ సౌండ్ ఆఫ్ ఏటీఎం ఫస్ట్ మనము ఈ పండగ వాతావరణంతోనే మొదలు పెట్టేద్దాం. ఓకే మేడం. అంటే ఆ ఏటీఎం మనకి ఓపెన్ అవ్వాలి అంటే ఏటీఎం కార్డు ఉండాలి కదా. మరి కార్డు ఓపెన్ చేయాలంటే ఎవరు రావాలి? హరీష్ శంకర్ గారు స్టేజ్ మీదకి రావాలి. ఒక్కసారి కార్డు ఓపెన్ చేసేసి వెళ్ళండి. రండి, ఆ కార్డు తీసుకురా. ఓకే మేడం. అలాగే హర్షిత్ రెడ్డి గారు రండి, మీరు కూడా రండి. కమాన్, ఆ కార్డు ఇచ్చే. అరే రండి. ఎలా పట్టుకోవాలో తెలియదే నీకు? ఇటు పట్టుకో. సారీ, తీసుకోండి. ఓపెన్ చేయండి ప్లీజ్. ఓపెన్ ఇట్. అది ఏటీఎం. ది ఏటీఎం కార్డ్ ఓపెన్ అవ్వందే సౌండ్ ఆఫ్ ఏటీఎం ఎలా మొదలవుతుంది? ఏంటి నాకు కొంతమంది కనిపించట్లేదు. ఓ మై గాడ్, ఇప్పుడు బాగా క్లియర్గా కనిపిస్తున్నారు. సౌండ్ ఆఫ్ ఏటీఎం స్టార్ట్ అయిపోయింది. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. ఇప్పుడు వెళ్ళి ప్రశాంతంగా ఒక అరగంట కూర్చోండి. ఇప్పుడే వచ్చారు. రండి హన్సిత, రండి, మీరు కూడా రండి. ఈ కార్డు మీది కూడా. మా దగ్గర ఏముందిలేండి, ఆధార్ కార్డు, పాన్ కార్డు. మీ దగ్గర పెద్ద ఏటీఎం కార్డు ఉంది. రండి కమాన్. అది ఇలాంటి టైంలో మధ్యలో పీసీఆర్ వాళ్ళు మ్యూజిక్ అది వేసుకోవచ్చమ్మా. ఓకే, వచ్చినట్టున్నారుగా డీజేలు. ఓకే, థ్యాంక్ యూ. రెగ్యులర్గా ఇచ్చే స్మైల్ ఇచ్చేశారు. వెళ్ళి కూర్చోండి. థ్యాంక్ యూ. కంగ్రాచులేషన్స్ మీకు కూడా. కంగ్రాచులేషన్స్. దాసి మేడం, టీ చెప్పు దాసి. ఇప్పుడే కదా తాగారు మేడం. వస్తున్నా మేడం. మనం అసలు ఇక్కడికి ఎందుకు వచ్చామో తెలుసా? ఇవాళ ఒక ఇన్వెస్టిగేషన్ చేయడానికి వచ్చాం, రివెంజ్ తీర్చుకోవడానికి వచ్చాం. రివెంజా? అవును. ఎవరి మీద మేడం? ఆ హెగ్డే గారి మీద రివెంజ్ తీర్చుకోవడానికి వచ్చాము. ఆయనకి ఆడవాళ్ళంటే అసలు పడదంటగా. ఆడ పోలీసులు వచ్చారంటే లీవ్ ఇచ్చేస్తారంట, ఆడ రిపోర్టర్లు వచ్చారంటే పంపించేస్తారట. మరి ఆడ యాంకర్ వస్తే ఏం చేస్తారు? అసలు నేను ఆడ ఉంటా ఈడ ఉంటా చేస్తారా? ఆయన నన్ను చూసిండు మేడం. నేను చూసిన తర్వాత ఈ నిర్ణయానికి వచ్చాడేమో అని నాకు అనిపిస్తోంది. ఎనీవే, ఈరోజు చాలా చాలా క్రిటికల్ ఇన్వెస్టిగేషన్. మనకు ఒక కంప్లైంట్ పంపించారు. 3 gems ఆర్ మిస్సింగ్. 3 gems మిస్సింగ్. ఈ జెమ్స్ ఎక్కడ పోయాయి ఏంటి అనేది మనం ఇప్పుడు ఆరా తీయాలి.